สวัสดีค่ะ พ่อแม่พี่น้องป้องปายสู่ผู้สู่คน มื้อนี้แมวเหมียวสิพาพี่พาน้องมากินร้านยำ After ยำนะจ๊ะพี่น้อง เป็นร้านยอดฮิตแบบติดกระแสขึ้นแบบว่าเป็นที่นิยมของหลายๆ คนนะ ถ้าไม่มาถือว่าพลาดว่าซั่นเพิ่นว่า ตอนแรกคิดว่าสิคิวยาวจ้ะพี่น้อง มาฮอดแล้ว เพิ่นกะพนักงานเพิ่นหลาย อาหารเพิ่นออกได้เร็วจ้ะพี่น้องค่ะ มาฮอด พนักงานก็ต้อนรับดีดีจ้ะพี่น้อง มาสั่งปั๊บได้ปั๊บจ้ะพี่น้อง นี่เห็นบ่ มาแล้วฉันก็หยุมจ้ะ บ่มีฮอดเวลาสิตั้งกล้อง หยุมอย่างเดียว เมนูที่แมวเหมียวสั่งนะคะ ก็สิเป็นแบบยำรวมเวอร์ แล้วก็ทอดไก่จ้ะพี่น้อง แล้วก็ยำแซลมอน แล้วก็อีหยังแน่ล่ะ ไข่หมึกทอดจ้ะพี่น้องค่ะ นี่ สั่งบ่หลายอย่างดอกจ้ะ สามสี่อย่าง แล้วก็ข้าวเหนียว แล้วก็เส้นขนมจีนเพิ่นเบิดเนาะจ้ะ แล้วก็สั่งอันเส้นมาม่าลวกแทนจ้ะ เพราะว่ามื้อนี้ลูกว่าจะกินยำหอยแครงว่าซั่น มาฮอดแล้วเพิ่นว่าหอยหมดจ้า หอยหมดว่าซั่น ก็บ่เป็นหยังจ้า ก็ยำรวมเวอร์นี่ก็ถาดบักใหญ่นะคะ ทุกเมนูก็แซ่บค่ะพี่น้อง เพิ่นก็สิบอกรสชาติ บอกความอร่อยนะจ๊ะ ว่าเพิ่นสิปรุงประมาณใด อันใดประมาณใด รสชาติจั่งใดนะจ๊ะพี่น้อง เปรี้ยว เค็ม หวาน มัน เพิ่นสิบอกนะคะ ไปตอนแรกก็คิดว่ามันสิแบบคนเต็ม ต้องรอคิวนานๆ มากๆ เลย อะไรประมาณนี้แหละ แต่ถือว่าประทับใจ อาหารก็อร่อยดีจ้ะทุกคนค่ะ เนาะพี่น้อง ถ้ามีโอกาสก็ไปซิมกันเนาะจ้ะพี่น้อง อันนี้เป็นสาขาพัทยานะจ๊ะ สิอยู่ตรงในปั๊มอะไรวะ จำไม่ได้ ไปเข้า Google เบิ่งเอาโลดเนาะทุกคนค่ะ นี่ แต่เพิ่นนั่นน่าจะบ่รับจองโต๊ะเนาะค่ะ เพราะว่าโต๊ะเพิ่นกะมีเพียงพอเนาะ เพิ่นกะสิเป็น อ๋อ อยู่ปั๊มคาร์เท็กซ์จ้ะพี่น้อง อยู่แบบ อยู่ในอันพัทยากลางจ้ะทุกคนค่ะ นี่ ถ้าเว้าผิดเว้าถูกก็ขออภัย ก็ไปเช็คเบิ่งใหม่เด้อจ้ะพี่น้อง นี่เห็นบ่ ถือว่าที่จอดรถสะดวกมากเลยจ้ะพี่น้อง After ยำนะจ๊ะ ครั้งแรกก็ถือว่าประทับใจ ก็แซ่บค่ะพี่น้อง จ้วงจนบ่มีเวลาสิปากสิคุยกัน มื้อนี้ว่าสิจัดอย่างหนักเลยจ้ะพี่น้อง แต่ว่าบอกเลยว่ายำถาดใหญ่จ้ะพี่น้อง คุ้มคักอีหลี แซ่บนัว ข้าวเหนียวจ้ำน้ำก็นัวก็แซ่บ น้ำปลาร้าเพิ่นดีดีจ้ะพี่น้อง บ่เหม็นบ่หนง บ่เหม็นให้เฮาแบบสะดุดจมูกเลยจ้ะพี่น้อง เฮาก็สามารถสั่งเลเวลความเผ็ดได้จ้ะพี่น้อง ของแมวเหมียวก็เผ็ดกลางเนาะ ลูกก็สิกินนำได้จ้ะพี่น้อง ถ้าเอาความเผ็ดมากๆ เด้อ โอ้ย เสียดายของ ย้านกินบ่ได้ แต่ก็ถือว่าผ่านจ้า แซ่บอยู่ ต้องลองค่ะทุกคนค่ะ อร่อยถูกปากคนเรานะจ๊ะพี่น้องเนาะ ไปซิมกันนะจ๊ะพี่น้องค่ะ ผู้ใดบ่ฮู้เส้นทางก็พิมพ์คำว่า After ยำ แล้วพัทยา สาขาพัทยา มันก็สิขึ้นมาโลดจ้ะพี่น้อง หลังจากนั้นก็ใส่รถแกร็บ รถอันกอล์ฟ รถนู่นนั่นนี่ก็สั่งเอาโลดจ้ะพี่น้อง เอารถเข้ามาก็สะดวกสะดวกจ้ะพี่น้อง สั่งรถอันนั้นล่ะ เบิ่งทางอันออนไลน์ก็ได้จ้ะ รถที่สิเข้ามาก็แป๊บๆ ก็มาถึงแล้วจ้ะพี่น้องเนาะ